নমস্কার। মন্ত্রতন্ত্র শক্তি চ্যানেলে আপনাদের স্বাগত জানাই। যদি আপনার জীবনে বারবার অর্থকষ্ট, বাধা বা অশান্তি আসে, তবে আজকের এই মন্ত্রটি আপনার জন্য। মা লক্ষ্মী ও ধনের অধিপতি ভগবান কুবেরের কৃপা লাভের জন্য। এই শক্তিশালী সংক্ষিপ্ত মন্ত্রটি অত্যন্ত ফলদায়ক বলে মানা হয়। ভক্তি ভরে নিয়মিত জপ করলে সংসারের সমৃদ্ধি, সৌভাগ্য ও ইতিবাচক শক্তির প্রবাহ বৃদ্ধি পায়। চলুন বিশ্বাস ও শ্রদ্ধার সাথে এই পবিত্র মন্ত্রটি জপ করি। মা লক্ষ্মী ও ভগবান কুবেরের আশীর্বাদে আপনাদের জীবনে আর্থিক স্থিতি ও সৌভাগ্য লাভ হোক। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ।
ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ
শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম
कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्मै नमः। ॐ श्रीं नमः। ॐ श्रीं
नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः। ॐ श्रीं कुबेराय नमः। ॐ श्रीं महालक्ष्म्यै नमः। ॐ श्रीं नमः।
ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। ওম শ্রীং কুবেরায় নমঃ। ওম শ্রীং মহালক্ষ্মী নমঃ। ওম শ্রীং নমঃ। মা লক্ষ্মী এবং ভগবান কুবেরের কৃপা লাভের জন্য প্রতিদিন ভক্তি ভরে 108 বার জপ করলে শুভ ফল প্রাপ্ত হয়। ভিডিওটি ভালো লাগলে মন্ত্রতন্ত্র শক্তি চ্যানেলটি লাইক করুন, ভিডিওটি সবার সাথে শেয়ার করুন। জয় মা লক্ষ্মী, জয় ভগবান কুবের। আজ থেকে নিয়মিত এই মন্ত্র জপ শুরু করলাম। সবাই কমেন্টে লিখুন শ্রীং।